本課程對比分析東西方頂尖大模型喺生成式 AI 領域嘅最新進展，重點敘述呢一啲模型喺生成式 AI 領域嘅優勢同埋差異，分析呢啲模型喺提高內容創作效率方面嘅潛在價值，探討其喺優化客戶服務等商業應用中嘅作用。通過對比分析，揭示唔同 AI 模型喺實際應用中嘅優劣勢。智能體 Agent 喺商業領域中嘅實際應用案例，例如自動化客戶觸達系統。該系統能夠全天候唔間斷咁同客戶互動，並提供智能客服。通過案例分析，展示點樣利用智能體 Agent 降低運營成本。智能體 Agent 嘅應用可以有效提高客戶滿意度。演示點樣結合東西方頂尖大模型，快速生成高質量嘅文案。展示點樣利用 AI 工具快速製作專業嘅 PPT。演示點樣生成吸引眼球嘅爆款廣告文案。重點在於演示操作步驟同技巧，幫助學員掌握 AI 工具嘅使用方法。